సో మనం ఫైనల్లీ బోటింగ్ దగ్గరికి అయితే వచ్చినాం. ఫైనల్లీ కాదు, ఇప్పుడే వచ్చినాం. అండ్ ఒక్క నిమిషం, మీకు దీని ప్రైజెస్ చెప్పాలి కాబట్టి చిన్న ఇన్ఫర్మేషన్. చిల్డ్రన్స్ అయితే 30 రూపీస్ అంట బోటింగ్, పెద్దోళ్ళకైతే 40 రూపీస్ అంట. ఇది ఏ బోట్? ఇక్కడ కనిపించే స్పీడ్ బోట్. సో మన కాన్సెప్ట్ అది కాదు, మన కాన్సెప్ట్ అక్కడ కనిపించే పెడల్ బోట్స్. సో మనమైతే ఈ లైఫ్ గేర్ అయితే వేసుకోవాలి, ఎందుకంటే పూసుకుమని మునిగినాం అనుకో అంతే. అన్న ఎంత ఉంటాయన్నా లోతు? 20 feet. ఈత రాదు, మునుగుతాం సీదా. సో దానికోసమనే మనకి ఇది లైఫ్ సేవింగ్ జాకెట్ అయితే ఇస్తారు. అంటే మీకు చిన్న ఇన్ఫర్మేషన్ ఇస్తున్నా, ఏంటిదంటే ఈ లైఫ్ సేవింగ్ జాకెట్ కెపాసిటీ అంటే ఎంతవరకు మోస్తుంది అనేది మీకు ఇక్కడ ఉంటుంది. మీరు ఇదే కాదు, ఎక్కడ బోటింగ్కి వెళ్ళినా లైఫ్ సేవింగ్ జాకెట్ దీన్ని ఏమంటారు అంటే డిస్క్రిప్షన్ ఇది మ్యాక్సిమం 95 kg చెప్తాంట, ప్లస్ 95 ఎబోవ్ చెప్తాంట. మనం 83 వచ్చి క్యాన్సిల్. సో సైజ్ వచ్చేసి ఏదైనా అంటే యూనివర్సల్ అంటే సో అంతే. సీ మాస్టర్స్ అంటే ఇది మ్యానుఫ్యాక్చర్. మనం ఇది ధరిద్దాం, రక్షణ కవచం ధరించి దునికేద్దాం బోట్లో నీళ్ళలో. సో అన్న చూడు, ఓ నికాలో ఫస్ట్ అమౌంటా? పిచ్చి కమర్షియల్ తయారే అన్న. బోట్లోకి వెళ్ళి బోట్ రేసింగ్ స్టార్ట్ చేద్దాం. బ్రో మీ వెహికల్ బ్లూవా గ్రీనా? బ్లూ తీసుకున్నాం. సో బ్రో బ్లూ, నాది పచ్చ జెండా. సో అండ్ దీని కాస్ట్ ఈ ఇక్కడ కనిపించే ఏ బోట్ కాస్ట్ అయినా అది తప్ప దాన్ని ఎక్స్క్లూడ్ చేయండి, అది ఇంజురీ. ఈ కనిపించే బోట్ ప్రతి ఒక్క 200. సో బ్రో బోట్ బ్లూ, నా బోట్ గ్రీన్, విజయానికి సంకేతం. సో బ్రో ఒకటి బ్లూ బోటు, ఒకటి గ్రీన్ బోటు. చూడు ఏ నికాలో? బ్లూ నికాలో, ఇधर ग्रीन निकालो. हाँ बोलो लाइक शेयर सब्सक्राइब बोलो. इधर बोल लाइक షేక్ అంటే ఇది కాదు, షేర్ బోలో, షేర్ ఇట్లా చెప్పు అది. సో మొదటిగా మనమైతే ఎక్కబోతున్నాం, కానీ ఎక్కేటప్పుడు జాగ్రత్త సుమి, జారి పట్టడానికి అంతే. అన్న వన్ సైడ్ కూర్చోవచ్చు కదా. సో ఇప్పుడు మీకు అంటే నా ఎక్స్పీరియన్స్ షేర్ చేస్తా. ఇది అటు తిప్పితే ఇటు పోతుంది, ఇటు తిప్పితే అటు పోతుంది. అంటే ఇటు తిప్పినాం అనుకో బోట్ అంతా అటు పోతుంది, అటు తిప్పినాం అనుకో బోట్ అంతా ఇటు వస్తుంది. సో మనమైతే బోట్ రైడ్ స్టార్ట్ చేద్దాం. బ్యాక్ తిప్పితే బ్యాకే పోతుంది. రేస్ స్టార్ట్ కాదు, ఇప్పుడు మనము బోట్ మనం ఆన్ ద మార్క్ స్టార్ట్ చేయాలి. మనం లాస్ట్ టైం ఏ బోట్ తీసుకున్నాం, లాస్ట్ టైం ఏ బోట్ తీసుకున్నానో నాకు కామెంట్ చేయండి. 20 గేమ్ స్టార్ట్ చేసారు అప్పుడే. ఇట్లా స్ట్రైట్గా వెళ్ళి రాణి రుద్రమ్మ దేవి నుంచి ఇట్లా తిరిగి మళ్ళీ ఇక్కడ ఇది ఎండ్ పాయింట్. ఓకే సో ఇప్పుడు ముచ్చట ఏంటంటే అటు మీకు ఎక్కడ కనిపిస్తున్న రాణి రుద్రమ్మ దేవి స్టాచ్యూ ఉంది కదా, బోట్ ఇలా వెళ్ళి అలా రావాలన్నమాట. సో వెయిటా 83 kg. సో go. Woo! The game starts now. Bro స్పీడ్ అనేది ఒక్కుతుండు. సో మనమైతే కొంచెం మెల్లగా దొక్కుదాం, ఎందుకంటే ఫస్ట్ స్పీడ్గా దొక్కినాం అనుకోండి మనకి ఎనర్జీ అంతా లాస్ అవుతాము. సో సింపుల్గా మెల్లగా దొక్కుంటా వెళ్ళిపోదాం. ఎప్పుడైనా హ్యాండిల్ పట్టుకొని ఉండాల్సి వస్తుంది, కొంచెం వదిలిపెడితే బోట్ కంట్రోల్ అటు ఇటు పోతుంది. సో వీఆర్ అబౌట్ టు రీచ్ రాణి రుద్రమ్మ దేవి స్టాచ్యూ అనమాట. మీకు దూరం కనిపిస్తుంది కానీ దగ్గరే. మనం తొండే అనొద్దు. చూసిండ్రా బ్రో, వాళ్ళు అక్కడక్కడే తిప్పుకున్నారు. మనం లెవెల్ 1 కంప్లీట్ చేసినాం. ఏంటంటే రాణి రుద్రమ్మ దేవి స్టాచ్యూ దగ్గర నుంచి ఇప్పుడు మన ఘట్టం వచ్చేసి మనం స్పీడ్గా వెళ్ళిపోవాలా తెలియదు, కానీ
ఘోరంగా కష్టపడాల్సి వస్తుంది. తొక్కెడలు ఉంటాయి, అరిగిపోతాయి. సో మనం ఇంకా అప్రాక్సిమేట్లీ 200 మీటర్ ఏమో ఉంటాం. సో ఆ 200 మీటర్ల బ్రో వాళ్ళు అక్కడ ఉన్నారు. సో మనమైతే అబౌట్ టు రీచ్ అనమాట. అబౌట్ కాదురా బాబు, ఒక 200 మీటర్స్ దూరంలో ఉన్నాం. వాళ్ళు తొండి ఆడి అసలు అక్కడ వరకు రాలేదు, గేమ్ రూల్స్ పాటించలేదు, డిస్క్వాలిఫైడ్. కొంచెం తొందరగా నడపడానికి స్టార్ట్ అవుతామా? ఎంత తొందరగా నడిపినా మనం లాభం లేకుండా పోయింది. బ్రో ఏంది బ్రో ఎప్పుడు ఈ తొండికి ఏంది? ఇద్దరు దొక్కుతారు. అమ్మా ఇద్దరు దొక్కుతుండ్రు చూడండి, ఇద్దరు దొక్కుతుండ్రు విత్ చీటింగ్ అనమాట. వేరే బోటు రేచ్ బ్రో అక్కడ ఉన్నాడు, మన బోట్ ఇక్కడ ఉంది. సో బ్రో వాళ్ళ బోటు మన బోటు ఫైనల్గా నిజాయితీ గెలుస్తుంది అంటే ఇదే. సో ఫైనల్గా బోట్ రేసింగ్లో మనమే విన్ అయినాం. బ్రో వాళ్ళు ఎంత తొండి మొండి చేసినా చాలా తొండి చేసినారు, చీట్ చేసిండ్రు బాగా. ఎంత చీట్ చేసినా మనమే విన్. వీఆర్ ద విన్నర్ ఆఫ్ ది గేమ్. సో ఇప్పుడు ఓకే, ఇప్పుడు జస్ట్ జాలీ రైడ్ వెళ్దాం. ఓకే ప్రశాంత్ మన ఫోటో సో మనమైతే ఇప్పుడు బోటింగ్ ఆడుతూ తిప్పు తిప్పు. సో మనమైతే రానుల గేమ్ దగ్గరికి వచ్చాం. తెలిసిందే కదా, ఎప్పుడు ఆడితే తెలిసిందే కదా, రాళ్ళు కింద గుద్దుకుంటే ఇక్కడే పడతాం. సో వీఆర్ డూయింగ్ బోర్డింగ్. సో ఫైనల్గా బోట్ రేస్లో విన్ అయింది మనమే. బోలో లైక్ షేర్ సబ్స్క్రైబ్ బోలో, ఇదర్ బోల్ లైక్ షేక్ అంటే ఇది కాదు, షేర్ బోలో, షేర్ ఇట్లా చెప్పు. అది